এবাদত গরি গরি রমজান হাডাইবার লাই চেষ্টা গরো গই। রমজান মাসর মইধ্যে বেশাবেশি কোরআনে মজিদর তেলাওয়াত গরো গই। রমজানর লাই কোরআনর লাই গভীর সম্পর্ক। এই এক্কান কোরআনি কেন্দ্র মারকাজুল কোরআন। এই কোরআনি কেন্দ্রর সভাত্তুন এই জিনিস্সান অনে আজিয়া লই যিয়নিয়া। রমজান মাসর মইধ্যে কমপক্ষে প্রত্যেক মুসলমান এক খতম কোরআন শরীফ বাধ্যতামূলকভাবে ফরিবা। অনর মা অদ্দ বাফ যেতদিন আছে হনকিয়ায় দাম ন দে, চোখ হাডনর সাথে সাথে বুঝিত ফারিবান দে। বউত সন্তান অল এন আছে দে, মা বাফ তাহিতে কদর ন গরে, কিন্তু মা যেঁত্তে চোখ হাডি ফেলাইবো, বাফে যেঁত্তে চোখ হাডি ফেলাইবো, মায়ে যেঁত্তে মোবাইলর মইধ্যে বারবার কল দে বিরক্ত লাগে, মোবাইল ইবা নম্বর ইবা ব্লক লিস্টিত ঢুকাই দে, কল আর দি ন ফারে ফান। কিন্তু এন এক্কান সময় আইবো দে ভাই, মা লেহা নম্বরত্তুন আর জিন্দেগিল্লা কল ন আইবো। অনে রাস্তার মইধ্যে বিফদত ফরিবান, বুঝাইবল্লা কিয়ারে ন ফাইবান, মানুষ বেগ্গুন ঘুম যাইবোই, অনর খবর হনিকিয়ায় লইতো নয়। এতাল্লাই আল্লার পয়গম্বরে ফরমাদ্দে, ও আঁর উম্মত অল, দুনিয়ার মইধ্যে যারার মা বাফ আছে, মা বাফরে রাজি গরি ল। দুনিয়াত যদি মা বাফরে রাজি গরিত ফারিগন দে অয়, আরশে আজিমত স্বয়ং আল্লাহ রাজি অই যাইবো, সুবহানাল্লাহ। মা বাফ যেঁত্তে এন্তেকাল অই যাগই, বউত ফোয়া মা বাফর কবরত যাইয়েরে গুজরি গুজরি হাঁদে, হদুনরে দেহা যায় দে এডে উঠি ফরি যাগই, নেড়ি যাগই, মা হারা বেতা সইজ্য গরিত ন ফারে, বাফ হারা হষ্ট সইজ্য গরিত ন ফারে, গুজরি গুজরি হাঁদে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ ও আব্বাজান, আম্মাজান, ফুরা জিন্দেগি ভর আঁরারে মানুষ গরিবল্লাই জীবন উৎসর্গ গরি দিলান, আঁরারে মানুষ গরিবল্লাই খেত ফসল গরি গরি, চাষ গরি গরি, হাট্টা বাইম বেচি বেচি, আলু বেচি বেচি, ইস্কুলর মইধ্যে বেতন দিবল্লাই, প্রাইভেটর মইধ্যে খরচ দিবল্লাই। ও মা, ও বাফ, ফুরা জিন্দেগিয়ান আঁরারে মানুষ গরিবল্লাই অনরা জীবন শেষ গরি দিলান। আঁরা যেত্তে এক্কা গরি বড় অইলাম, আধা কেজি আঙ্গুর আনিয়েরে হাবাইবার সময় অইয়ে, আঁরা যেত্তে এহন কিছু ফইসা হরি হামাইবার অক্ত অইয়ে, ও মা বাফ দুনুজন কবরত গেলি গই দিনে, এভাবে খেদমত গরিত ন ফারিগিম দে হনদিন তো কল্পনা ন গরি। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এতাল্লাই ও জোয়ান ভাইঅল, যুবক ভাইঅল, খবরদার, যারা মা বাফর দিলর মইধ্যে হষ্ট দিয়ো, মা বাফল্লা মাত বুলদ্দ নাই, তাড়াতাড়ি সময় আছে। দুনিয়াত আল্লায় ধ্বংস গরি দিবো, আখেরাতত তো জাহান্নামত যা ফরিবো। মা বাফ হয়দুন এমন দামি দৌলত, মা বাফ হয়দুন অইয়্যে দে জানর নান, বউ অইয়্যে দে লঙ্গির নান। লঙ্গি এক্কান গেলে কেরানিহাট নিউ মার্কেট গেলে হাজার হাজার ফাইবা দে। জান যদি একবার যাগই দে অয়, মার্কেটর মইধ্যে জান ফা ন যায়। মা বাফ অইয়্যে দে জানর মতো। বউর হতা ধরি মা বাফ ছাড়িয়েরে কিয়ল্লা গেলি গই দে ভাই হঅ চাই। কিয়ামতর ময়দানর মইধ্যে আল্লার আদালতত জোয়াব দিয়া ন ফরিবো না? عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ আল্লার পয়গাম্বরে ফরমার, ও আমার সাহাবি, হনকিয়ে যদি ওই বয়স্ক বাফ ইবা ক্লাস 3 অদ্দ ন ফরে, শিশু শ্রেণী ফরগিল দে, সাইন অদ্দ গরি ন জানে, মুখর মইধ্যে হনো ছিরি নাই, নাকর মইধ্যে এক্কা এক্কা শিনও দেহা যার, চোগর মইধ্যে কেতুরও দেহা যার, হানর মইধ্যে গুইনও দেহা যার, চেহারা হনো তেমন সুন্দর নয়। তারফরেও পয়গাম্বরে ফরমাদ্দে, এইল্লা বাফ ইবার মিক্কা চাইয়েরে যদি হনকিয়ে এন হয়, ইবা আঁর আব্বা ইয়া, আঁরে হাঁদত গরিয়েরে লই লইয়েরে বেড়াইল দে ইবা আঁর বাফ ইয়া, আঁরে আঁডানি শিকাইল দে ইবা আঁর বাফ ইয়া। ও ভাই, এইল্লা যদি একবার রহমতর দৃষ্টি দি বাফর মিক্কা চাইয়ন দে অয়, পয়গাম্বরে ফরমাদ্দে, উম্মত, তুঁই চঅনর সাথে সাথে এক্কান কবুল অইয়্যে দে হজর সওয়াব আমলনামাত আল্লায় দান গরিবো, সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام۔ তইলে যারা মা বাফরে হষ্ট দিয়ে, রসুলে ফরমাদ্দে ইতারা ধ্বংস। এক্কান দিন ইতে যেত্তে রাতিয়া মসইদত হাডাইয়ে, মানুষ অল যেত্তে হান্নাহাডি গরেদ্দে ইন দেইক্কে, হঠাৎ আতিক্কা বুঝত আই গিয়ে দে, কিরে, এদুন মাইনষে হাঁদের গুনা গরি দে, আঁই এদুন গুনা গরি আঁত্তু হাঁদানি ন আইয়ে। দিল এক্কা গেল গই। আতিক্কা মেজাজ পরিবর্তন অই এন তওবা গরি গিয়ে দে, এক্কুবারে ফাঁচ ওয়াক্ত নমাজি অই গিয়ে। এইল্লা শত শত যুবক আছে। بارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان، أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া কেরানীহাট ঢেমশা রোডস্থ মরকজুল কোরআন বালক বালিকা মাদ্রাসার শবিনে খতম, দস্তারবন্দি ও ওয়াজ মাহফিলত সালাতুল আসর তথা আসরর নামাজ আদায় গরি রাস্তাঘাটে বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ, গোলাম হিসেবে মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন পবিত্র কোরআনে মজিদত বয়ান ফরমাদ্দে, شهر رمضان, রমজান মাস, الذي أنزل فيه القرآن, যেই মাসর মইধ্যে আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফ অবতীর্ণ গইজ্জে। আল্লায় রমজান মাসর পরিচয় দেদ্দে কোরআন শরীফ অবতীর্ণ গইজ্জে শব্দ ইবা দি। তইলে রমজান মাসর লই কোরআনর লই গভীর সম্পর্ক, গভীর তাল্লুক। আঁরা জানি দে কোরআন শরীফ ইবা রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 23 বছর নবুয়তি জিন্দেগির মইধ্যে আল্লায় অল্ফ অল্ফ যে টাইমত যেদ্দুর প্রয়োজন অইয়্যে এদ্দুর নাজেল গইজ্জে দে। কিন্তু কোরআনর মইধ্যে আল্লাহ হঅদ্দে রমজান মাস যিবাত আঁই কোরআন নাজেল গইজ্জি। তো রমজানত কোরআন নাজেল গইল্লে ফুরা রসুলর জিন্দেগি কি রমজান আছিল নে? কোরআন তো নাজেল অইয়্যে দে রসুলর ফুরা জিন্দেগি। হঅদ্দে কোরআন ইবা দুইবার নাজেল অইয়্যে, হবার? দুইবার। একবার অইয়্যে দে মিনাল লাওহিল মাহফুজ ইলা সামাইদ দুনিয়া। একবার অবতীর্ণ অইয়্যে দে লৌহে মাহফুজত্তুন প্রথম আসমানত, ইবা এক্কুবারে নাজেল অইয়্যে, ইবা রমজান মাসত অইয়্যে, লাইলাতুল কদরত অইয়্যে। এতল্লা আল্লায় কোরআন শরীফর মইধ্যে সূরায়ে কদরর মইধ্যে আল্লাহ হঅদ্দে, "ইন্না আনজালনাহু ফি লাইলাতিল কদরি।" নিশ্চয়, নিশ্চয় এই কোরআন ইবারে আমি আল্লায় কদরর রাত্রি, কদরর রজনীত অবতীর্ণ গইজ্জি। তইলে কোরআন শরীফ লৌহে মাহফুজত্তুন এক্কুবারে রমজানর কদরর রাইতর মইধ্যে আল্লায় অবতীর্ণ গইজ্জে। আবার প্রথম আসমানত্তুন রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 23 বছর নবুয়তি জিন্দেগিত যে টাইমত যেদ্দুর প্রয়োজন অইয়্যে, এদ্দুর আল্লায় অবতীর্ণ গইজ্জে। তইলে কোরআন শরীফ 23 বছরত নাজেল অইয়্যে দে হতা ইয়ানও ঠিক, রমজানত নাজেল অইয়্যে দে হতা ইয়ানও। রমজানত নাজেল অইয়্যে দে এক্কুবারে হত্তুন হডে, লৌহে মাহফুজত্তুন? মাথা নঅ। প্রথম আসমান। 23 বছর জিন্দেগিত নাজেল অইয়্যে দে হডে? প্রথম আসমানত্তুন আঁরার নবীর জিন্দেগিত, 23 বছর নবুয়তি জিন্দেগিত। তইলে রমজান মাসর লই কোরআনর লই গভীর সম্পর্ক। তইলে যে সামনে রমজান আইয়ের, এই রমজানর প্রস্তুতিমূলক রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 2 মাস আগে অইতে রমজানর প্রস্তুতি গ্রহণ গইত্তো। রজব মাসর চান উডিলে উগ্গা দোয়া ফরিগিয়ে, আল্লাহুম্মা বারিক লানা ফি রজাবা ওয়া শাবান ওয়া বাল্লিগনা রমাদান। ইবা অইয়্যে দে প্রস্তুতি। তো আঁরাত্তু রমজানর হনো প্রস্তুতি আছে না? নাকি? হদ্দে হুজুর, সনাবুট কি দে চলের খবর লইতে। তারফরে হঅর হন ফ্যাশনর আইয়ের, হনে হদিন মাল হাডার, জুতা খুইল্যা, ইন আঁরা আস্তে আস্তে খিয়াল গরিত্তে। আঁরার রমজানর প্রস্তুতি অইয়্যে দে, হাইবার তালত কেনে থাইক্যুম, ফিঁদিবার তালত কেনে থাইক্যুম। আর সাহাবায়ে কেরাম অল, খুদ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানর প্রস্তুতি লইয়্যে দে, এই রমজান মাস ইবার মইধ্যে কেনগরি এবাদত গরি জীবনর গুনাহ ইনরে মাফ গরাইবো। সুবহানাল্লাহ। কিয়ল্লা হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় মসজিদত ঢুকি মেহরাবত থিয়াই প্রথম সিঁড়িত ঠ্যাং দিয়ে, হদ্দে আমিন। দ্বিতীয় সিঁড়িত ঠ্যাং দিয়ে, হদ্দে আমিন। তৃতীয় সিঁড়িত ঠ্যাং দিয়ে, হদ্দে আমিন। হবার হইয়্যে? কি হইয়্যে দে? ডঁর গরি হইয়্যে দে, গুরা গরি হইয়্যে? ইন লই হইজ্জা আছে দে। উগ্গুয়া আছে দে আমিন বিল জেহের, ডঁর গরি আমিন হঅন। আর উগ্গুয়া আছে দে আমিন বিসসির, গুরা গরি আমিন হঅন। আর উগ্গুয়া আছে দে আমিন বিশ্বর, অর্থাৎ গুরা গরি হদ্দে ইতারারে হদ্দে তরার গিন নোর, ডঁর গরি হদ্দে ইতারারে হদ্দে তরার গিন ডঁর। এই যিবা মাঝদি হইজ্জা লাগায় ইবারে হদ্দে আমিন দিশ্বর। এডে হইজ্জা নাই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে প্রথম সিঁড়িত ঠেং দিয়েরে আমিন হইয়ে, দ্বিতীয় সিঁড়িত হইয়ে, তৃতীয় সিঁড়িত হইয়ে। সাহাবায়ে কেরাম অল বেগ্গুন আশ্চর্য অই গিয়ে, কিরে, এডে এর আগেদি হনিকে আলহামদু ন ফরে, সূরা ফাতেহা ন ফরে, দোয়া দিয়া ন গরে, এডে হুজুর আমিন কিয়ল্লা হইলো? সাহাবায়ে কেরাম অল আল্লাহর পয়গাম্বরত্তুন ফুসার লর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আমিন কে হইয়ন, এডে এর আগেদি হনিকে দোয়া তোয়া ন গরে তো? আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, হনকিয়াই দোয়া ন গরে, সূরা ফাতেহা ন ফরে, ইন আঁই জানি। আঁই তিনবার কিয়ল্লা আমিন হই, হইত ফারনি? এই মাত্র জিবরাইল আমিন আইয়েরে তিন প্রকারর মানুষল্লাই বদদোয়া গরি গিয়ে। তিন প্রকারর মানুষর দুনিয়া আখেরাত ধ্বংস অই যকগই, শেষ অই যকগই। মুখত মইধ্যে ধুইল বালু ফরক। তিন প্রকারর মানুষল্লাই জিবরাইল আমিন আইয়েরে বদদোয়া গরি গিয়ে। আমি নবী আমিন হইয়েরে আল্লাহর দরবারত দোয়া ইনরে কবুল গরাই দিলাম। অর্থাৎ এই তিন প্রকারর মানুষর ধ্বংস অনিবার্য, ধ্বংস ইয়ান এব্বে বাধ্যতামূলক। এই তিন প্রকারর মানুষ দুনিয়াত ধ্বংস, আখেরাতত ধ্বংস। হ প্রকার? তিন প্রকার। নম্বর 1, জিবরাইল আমিন আইয়েরে বদদোয়া দের, ওই মানুষ ধ্বংস অই যকগই, ওই মানুষর দুনিয়া আখেরাত বরবাদ যকগই। যারা আমি নবীর নাম ফুননর ফরে একবার জুবান খুলিয়েরে দরুদ শরীফ ন ফরে, এমন বখিল দে আমার নাম শুননর ফরেও তারা আমার নাম ফুনিয়েরে একবার দরুদ ন ফরে, ওই মানুষ ধ্বংস অই যকগই, দুনিয়াত ধ্বংস অক, আখেরাতত ধ্বংস অক, নাউজুবিল্লাহ। ও, দরুদ শরীফর বেফারে এক্কান হতা মনত রাইবান দে। দরুদ শরীফরও আরবিত হয় দে সলাত, নোয়াজরও আরবিত হয় দে সলাত। এতল্লা দরুদ শরীফল্লা নোয়াজল্লা সম্পর্ক, রমজানল্লা কোরআনল্লা যেন সম্পর্ক, দরুদ শরীফল্লা নোয়াজল্লা সম্পর্ক। যেমন সংক্ষেপে বুঝিলে বুঝিবানি। নোয়াজ হ প্রকার? চাইর প্রকার হয় না, হ প্রকার? ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। নোয়াজ হ প্রকার? 1 নম্বর ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। দরুদ শরীফও চাইর প্রকার। দরুদ শরীফ ফরন ফরজ, দরুদ শরীফ ফরন ওয়াজিব, দরুদ শরীফ ফরন সুন্নতে মুআক্কাদা, দরুদ শরীফ ফরন নান নফল। হ প্রকার অইয়ে? নামাজ ফরজ অইয়ে দে 17 রাহাত। ফরজ হ রাহাত? ফজরত, জোহরত চাইরে দুইয়ে, আসরত ছয় চাইর, মগরিবত এক রাহাত, 10-এ তিনে, এশারত 13-ত্ত চাইরে, 17 রাহাত অইয়ে দে ফরজ। ওয়াজিব নামাজ হ রাহাত? বছরটিয়াল্লা তিন রাহাত। এন ঈদর নামাজ কি ওয়াজিব নয় নে? ইন ছাড়া আর বছরটিয়া ওয়াজিব নামাজ হ রাহাত? এক রাহাত? এক রাহাত তে নামাজ নাই। হ রাহাত? তিন রাহাত। 17-ল্লা তিন যোগ গইল্লে 20। আল্লাহ হদ্দে, বন্দা, ফুরা বছরটিয়া ফরজ অদ্দে ওয়াজিব মিলাইয়েরে 20 রাহাত ফরিবি। রমজান ইবা যেহেতু বোনাসর মাস, ইবা তাইলে 20 রাহাত তারাবি ফরি বোনাস অর্জন গরিবি। এই হিসাবে তারাবির নামাজ হ রাহাত? হন আট রাহাত মারিবা নি? চাই। তইলে ফরজ নামাজ 17 রাহাত, ওয়াজিব নামাজ তিন রাহাত, সুন্নতে মুআক্কাদা হ রাহাত? হ্যাঁ, সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত। হ্যাঁ, ব্রাজিলর খেলোয়াড়র অধিনায়কর নাম কি? ফুছার লইলে? ইন জানে, ইন ন জানে। সুন্নতে মুআক্কাদা 12 রাহাত, হ রাহাত? ফজরর আগে দুই, জোহরর আগে চাইর, হ রাহাত অইয়ে? ছ রাহাত। জোহরর ফরে দুই, মগরিবর ফরে দুই, এশারর ফরে দুই। এই 12 রাহাত অইয়ে দে সুন্নতে মুআক্কাদা। আর অইন্যাইন্য যিন আছে, ইন অইয়ে দে এশরাক, চাশত, আওয়াবিন, ইন বেগ্গিন নফল। হদে ঠিক তেমনি ভাবে নমাজ যেন চাইর ডইল্যা আছে, দরুদ শরীফও চাইর ডইল্যা আছে, দরুদ শরীফও চাইর ডইল্যা। ফুরা জিন্দেগির মইধ্যে একবার দরুদ ফরন ফরজ। হ্যাঁ, ফুরা জিন্দেগিত একবার দরুদ ফরন না ফরজ। কিয়ল্লা আল্লাহ নির্দেশ দিয়ে দে, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه صلوا, ইবা আমর, অর্ডার, দরুদ ফর। আচ্ছা, হনো মিক্কা আল্লাহ হনো এবাদতর ব্যাপারে ন হয়। ওবা, আঁইও নোয়াজ ফরি, ফেরেশতা অক্কলেও নোয়াজ ফরে, তোঁয়ারাও নোয়াজ ফর। আঁইও রুজা তাহি, ফেরেশতা অক্কলেও রুজা তাহে, তোঁয়ারাও রুজা তাহ। আঁইও জকাত দি, ফেরেশতা অক্কলেও জকাত দে, তোঁয়ারাও জকাত দো। হনো এবাদতর ব্যাপারে আল্লাহ নিজে গরে বুলি ন হয়, ফেরেশতা অক্কলে গরে বুলি ন হয়। ও ইমানদার অল, তোঁয়ারা গর। এইল্যা নির্দেশ হনো এবাদতর ব্যাপারে ন দে। শুধু এক্কান এবাদতর মইধ্যে আল্লায় কেনগরি হইয়ে, হদে আমি আল্লায়ও দরুদ ফরি, আমার ফেরেশতায়ও দরুদ ফরে। ও ইমানদার অল, তোঁয়ারাও বেগ্গুনে দরুদ ফর। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی أنتم غافلون۔ হ্যাঁ, বন্ধ রাখো। মাহফিল চলের তো, তাহলে। خود خدا کہتا ہے صلوا، پھر بھی أنتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লাহ হনো মিক্কা এন ন হয় দে, ও আঁই নোয়াজ ফরি, ফেরেশতা অক্কলে নোয়াজ ফরে, তোঁয়ারাও নোয়াজ ফর। হইয়ে না? কিন্তু দরুদ শরীফর ইয়েত আইয়েরে হদ্দে, إن الله وملائكته يصلون على النبي। আল্লায়ও দরুদ ফরে, ফেরেশতা অক্কলেও দরুদ ফরে। আল্লাহর দরুদ ফরন মানি আল্লায় নবীর উঅর স্পেশাল রহমত ফাটন। আল্লায় দরুদ ফরন মানি আল্লায় নবীর উঅর। এতল্লাই তো ইয়ানর সুযোগ আঁরা লইয়ি। ইমানদাররে আল্লাহ হদ্দে তোঁয়ারা দরুদ ফর, তো আঁরা দরুদ ন ফরি, কি ফরি? আল্লাহুম্মা। ইবা বিলিম মাছর নাম কাঁডা মিক্কা ন? সলাতুনিয়া। ইবা বেরে লইট্টা মাছর নাম সুজা ন? বেহামত বেশি মজা দে। যত বেহা তত সওয়াব। হ্যাঁ? اللهم صل على محمد। ইয়ার মানে কি? ও আল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর অনে দরুদ ফরন। ইয়া হতান হইলে অইয়ে। হুজুর উগ্গুয়া ফোয়ারে ডাইরে হদ্দে, ইয়ান এক্কা গরি গিয়ারে দিয়া গি। ফোয়া ইবা হদ্দে তুই দিয়া গি। হতান এইল্যা ন অইলে? আল্লাহ হদ্দে, يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। আল্লাহ হদ্দে, ও ইমানদার অল, নবীর উঅর দরুদ ফর। আঁরা দরুদ ফরিদ্দে হইল্যা, اللهم صل على محمد। ও আল্লাহ, অনে মুহাম্মদর উঅর দরুদ ফর। আল্লাহ হদ্দে আঁরারে ফরিবল্লাই, আঁরা হইদ্দে আল্লাহরে ফরিবল্লাই। হতা বুঝাই না জানি? আল্লাহ হদ্দে আঁরারে দরুদ ফরিবল্লাই, আঁরা আল্লাহরে হইদ্দে তুঁই ফর। হতা এইল্লা নঅ? হদ্দে নঅ, নঅ, অর্থ এইল্লা মিক্কা লাগেদ্দে। আল্লাহ যেত্তে আঁরারে দরুদ ফইত্তো হইয়্যে, আঁরা হইদ্দে, ও আল্লাহ, অনে এত বড় উগ্গুয়া নবী আঁরার ভাগত ফেলাইয়্যন দে। ইবার শান, মান, মর্যাদা এত বড় দে। আঁরার বন্দায় দরুদ ফরিয়েরে ইবার হক আদায় গরি নঅ ফারিয়ুম, আঁরার পক্ষত্তুন অনে ফরি দঅ। ইয়া আরো সুন্দর নঅ? ইয়া আরো সুন্দর নঅ নে? এতল্লাই দরুদ শরীফ যিয়ান আছে, ইয়ান এন এক্কান গুরুত্বপূর্ণ এবাদত দে। আল্লায় হদ্দে, আঁইও দরুদ ফরি, ফেরেশতা অক্কলেও দরুদ ফরে, তোঁয়ারাও দরুদ ফরো। তোঁয়ারাও কি ফরো? দরুদ ফরো। তইলে দরুদ শরীফ জিন্দেগিত একবার ফরন ফরজ। হনঅ এক্কান বৈঠকত বইস্যন, এই বৈঠক ইয়ানর মইধ্যে অনে প্রথমবার যদি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম ফুইন্যন দে অয়, এত্তে প্রথমবার অনল্লাই দরুদ ফরনান ওয়াজিব। যেনিকি হনঅ এক্কান মজলিসত বইস্যন, এডে হনিক্কায় আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুবারক উচ্চারণ গরি মুহাম্মদ এন হইয়্যে। প্রথমবার ফুননর সাথে সাথে অনত্তুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা ফরনান ওয়াজিব। ইবা ফরনান কি? ওয়াজিব। ইয়ার ফরে যতবার নবীর নাম উচ্চারণ অইবো, ফরনান মুস্তাহাব, নঅ ফইল্লে গুনাহ অইতো নঅ, কিন্তু প্রথমবারত ফরনান কি? হামাহাই ওয়াজিব। আর নইলে যদি এডে মাহফিলর মেঘ লাগাইয়্যে, এডে বাজারত বেগ্গুন সদর, ইতারা ব্যবসা বাণিজ্য গরের, প্রথমবার যদি ইতারা দরুদ ফরি ফেলে দে ওয়াজিব আদায় অই গিয়্যে। এহন প্রত্যেকবার যদি ওয়াজিব অই যায়, ইতে হোয়া ফরিবো দে কি? ফিঁয়াজ 40 টিঁয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলু 25 টিঁয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতে বেগ্গুন নাম হদ্দে। এতল্লাই লা ইউকাল্লিফুল্লাহু নাফসান ইল্লা উসআহা। আল্লাহ হদ্দে বন্দারে সাইধ্যর বাইরে হষ্ট নঅ দি। হনঅ বৈঠকর মইধ্যে নবীর নাম উচ্চারণ অইয়্যে প্রথমবার দরুদ ফরন, ইয়ার ফরে ফরনান। তইলে ইয়ার দরুদ শরীফ ফরন ফরজ, ফাইয়্যন না? হঁত্তে? ফুরা জীবনত একবার। দরুদ ফরন ওয়াজিব, ফাইয়্যন না? হডে? হনঅ বৈঠকত নবীর নাম উচ্চারণ অইলে প্রথমবার। দরুদ শরীফ ফরনান সুন্নতে মুআক্কাদা। হডে? নামাজত। হডে? আল্লাহ হদ্দে, বন্দা, তুঁই নামাজ শুরু গরি গিয়ো দে আঁর নাম দিয়েরে, আল্লাহু আকবার। নিয়ত বাঁধনর ফরেও পবিত্রতা বয়ান গইল্লা দে আঁর, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুক ওয়া লা ইলাহা গায়রুক। আবার রুকুত যাইবার সতিও হদ্দে আঁর নাম, আল্লাহু আকবার হই, রুকুত মইধ্যে হদ্দে সুবহানা রব্বিয়াল আযীম। ইয়ো আমি আল্লাহর জিকির। রুকুত্তুন উডিলে রব্বানা লাকাল হামদ, ইয়ো আমি আল্লাহর জিকির। সিজদাত গেলে আমি আল্লাহর জিকির, সিজদাত্তুন উডিবার সতি আমি আল্লাহর জিকির। নামাজর শুরু অইতে শেষ ফইয্যন্ত আমি আল্লাহর জিকির, আমি আল্লাহর আলোচনা। কিন্তু যেত্তে ও বন্দা নামাজর শেষ বৈঠকর মইধ্যে বইবা, নামাজ যেত্তে একেবারে শেষ গরি দিবা, শেষদি যদি নামাজর মইধ্যে আমার নবীর নাম উচ্চারণ নঅ গরো, আমার নবীর উঅর দরুদ নঅ ফরো, তোঁয়ার নামাজ ইয়ান আমি আল্লাহর হাঁছে গ্রহণযোগ্য অইতো নয়। এতল্লাই আল্লাহ পাকর নির্দেশ অইয়্যে দে বন্দা, নামাজর শুরু অইতে শেষ ফইয্যন্ত আমার জিকির গরাত থাইবা। শেষ বৈঠকর মইধ্যে তাশাহহুদ শেষ গরিয়েরে, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মাদ, কামা সাল্লাইতা আলা ইব্রাহিম ওয়া আলা আলি ইব্রাহিম, ইন্নাকা হামিদুম মাজিদ। আল্লাহুম্মা বারিক আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মাদ, কামা বারাকতা আলা ইব্রাহিম ওয়া আলা আলি ইব্রাহিম, ইন্নাকা হামিদুম মাজিদ। আল্লাহ পাক পরওয়ারদিগার আলম হদ্দে, নামাজ শেষ গরিবার আগদি গরি দরুদ শরীফ ফরি আমার নবীর নাম্মান লই নামাজরে কমপ্লিট গরিবা। যেদুক্কুন নামাজি আছে বেগ্গুন অইয়্যে দে দরুদুন ফরে নে নঅ ফরে? হদ্দে নামাজত ফরে দে, বারে নঅ ফরে। হাযিহি খাসসাতুন লিসসালাত। হাযিহি খাসসাতুন লিসসালাত। বউত কিয়ে হদ্দে দরুদ ইব্রাহিমি যিবা আছে, ইন হদ্দে নোয়াজর দরুদ, বাইরে ফরি ন ফারে। তে শিকিবো হডে? নিয়ত বাঁধি শিকিবো দে না? ইবা নোয়াজর বাইরে ফরি ন ফারে? ইবা নোয়াজর বাইরে যদি ইবা ফরিত ন ফারে দে অয়, তে শিকিবো হডে? ইবা ফরিবার লাগে, শিকা ন ফরিবো না? হাযিহি খাসসাতুন লিসসালাত। ইবা নমাজল্লা খাস, ইয়ান মানি নমাজত ইবাই ফরা ফরিবো, ইবা নমাজর বাইরে ফরি ন ফারিবো, এন নয়। হতা বুঝাই ন জানি। হনিকিয়া যদি নমাজর মইধ্যে দরুদ শরীফ ইবা ন ফরি, যিবা দরুদ ইব্রাহিমি আছে, ইবা যদি ন ফরে দে অয়, অইবো না? কিয়ল্লা ইবা নমাজল্লা খাস মানি? কেন দে? নমাজত ইবাই ফরা ফরিবো। আর উগ্গুয়া আনি ফরিলে ন অইবো, এন হদ্দে। তার মানি ইবা নমাজল্লা খাস মানি ইবা নমাজ ছাড়া বাইরে ফরি ন ফারিবো, এন ন। ওহো, মাইনষরে হতা বুঝন হষ্ট দিয়া। হাযিহি খাসসাতুন লিসসালাত। এই দরুদ ইবা নমাজল্লা খাস, ইয়ানর অর্থ অইয়্যে দে নমাজত দরুদ ইবাই ফরিবা দে, আর গুন নয়। তার মানি ইবা নমাজ ছাড়া অইন্য মিক্কা ফরি ন ফারিবা, এন নয়। তইলে দরুদ শরীফ ইবা নমাজর মইধ্যে ফরন্নান, দরুদ ফরন্নান সুন্নতে মুআক্কাদা, হ্যাঁ, সুন্নতে মুআক্কাদা। তইলে দরুদ হ প্রকার ফাইয়্যো? তিন প্রকার না গেইয়্যে দে, চাইর প্রকার কা? ফুরা জিন্দেগিত একবার ফরন। ফরজ হনো? ফরজ। হনো বৈঠকত আঁরার নবীর নাম উচ্চারণ অইলে ফথম বার দরুদ ফরন। নমাজর মইধ্যে শেষ বৈঠকর মইধ্যে তাশাহহুদর ফরে দরুদ ফরন। সুন্নতে মুআক্কাদা। এর বাদ দি অনে রাস্তা বায় চলাফিরা গইত্তো লাইগ্যোন। ইয়ত্তুন আঁডি আঁডি কেরানিহাট বাজারত যাইবান। অ মুসল, ইতারে কেন অইয়্যে দে হইয়েরে গিবত শেকায়েত ন গরিয়েরে, বই বইয়েরে আঁডি আঁডিয়েরে, অনে আঁডি আঁডি যাইবার সতি ফরন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে দরুদ শরীফ ইয়া হ প্রকার অইয়্যে? নোয়াজ হ প্রকার আছিল দে? ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। দরুদ শরীফ ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। হদ্দে যারা আঁই নবীর নাম ফুনিয়েরে দরুদ ন ফরে, জিবরাইলে হদ্দে মানুষ ইবা ধ্বংস অই যউক গই। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই সিঁড়ির ঠেং দিয়েরে হদ্দে, আবার ঘুরি আনা ফরিবো না? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সিঁড়ির ঠেং দিয়েরে কি হদ্দে? আমিন। আমিন মানি রসুলে আমিন হইয়্যে মানি ইয়ান আল্লাহর হাঁছে গ্রহণযোগ্য অই গিয়্যই, কবুল অই গিয়্যই। তার মানি যারা নবীর নাম ফুননর ফরে দরুদ ন ফরিবো, ফথমবার দরুদ ফরন্নান ওয়াজিব। যারা এইল্লা দরুদ ন ফরিবো, তারাল্লা বুলি ধ্বংসর দোয়া গরি গিয়্যে দে জিবরাইলে, আঁরার নবীয়ে আমিন হইয়েরে ইয়ান কবুল গরাই দিয়্যে, ইবার ধ্বংস অনিবার্য। আল্লাহ আঁরারে আমল গরিবার তৌফিক দউক, আমিন। দ্বিতীয় সিঁড়ির ঠেং দিয়ে, তারফরেও হদ্দে আমিন। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, দ্বিতীয় সিঁড়ির মইধ্যে হাল্লাই বদদোয়া গরি গিয়্যে দে? হদ্দে ওই সমস্ত কপাল ফোড়া সন্তান, যারা মা-বাপ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে, মা-বাফরে বর গরিয়্যে, মা-বাফল্লা মাতবুল ন আছিল, মা-বাফর মনর মইধ্যে হষ্ট দিয়্যে, মা-বাফল্লাই সুন্দর আচরণ ন গরে, মা-বাফরে দুয়া ভাত হাবার দিয়ানিতে ফুজা বুলি মনে গরিয়্যে, মা-বাফর মন জয় গরি খেদমত গরিয়েরে যারা জন্নত হামাইত ন ফারে, মা-বাফ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে, তারফরেও যদি জন্নত হামাইত ন ফারে দে অয়, আল্লাহর পয়গাম্বরে ফরমাদ্দে, আমি নবী আমিন হইলাম, জিবরাইলে আল্লাহর হাঁছে প্রস্তাব দিয়ে, ওই মানুষও ধ্বংস, যেই মানুষ মা-বাফ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে, মা-বাফর খেদমত গরিয়েরে জন্নত হামাইত ন ফারে, এইল্লা ফোয়াছা বেগ্গুন ধ্বংস অই যউক গই। আমি জিবরাইলর প্রস্তাব, অ নবী অনে আমিন হন, আল্লাহ বেগ্গুনরে ধ্বংস গরি দিবো, নাউজুবিল্লাহ। ইয়ার দেশত বউত ফল আছে দে, হয়তো 70 টিক্কা চইল মা-বাফরে হাবাই লাভ কি? কুরুন দুঁরার দে আর কিছু গরের না। কুরা দুঁরাইবাল্লাই হদ্দে 70 টিঁয়া চলে, বাত্তা বাইত থাকিম না? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কুরা দুঁরাদ্দে নয়। এনে দেহার মুখত মইধ্যে লাগেদ্দে দরজাত বইয়েরে হাইম এক্কান লইয়েরে শো শো হইয়েরে কুরা দুঁরার ফান। যেতক্ষণ ফইয্যন্ত ফোয়া বাড়িত ন ঢুকে, এতন ফইয্যন্ত মা বাফর অন্তর ইয়ান আল্লার আরশ আজিমর পাহারাদার বনি যাগই। এগজে দোয়া গরাত তাহে দে, ও খুদার ফোয়া, ও খুদার ফোয়া, ও খুদার ফোয়া। অনে মোবাইল লইয়েরে ব্যস্ত অই যাইবান গই, অনে নিজর ব্যক্তিগত হামে ব্যস্ত অই যাইবান গই। মা বাফ হয়দুন এমন নিঃস্বার্থ ভালোবাসে দে ফোয়ারে, যেতক্ষণ ফোয়া বাড়ির মইধ্যে ন ঢুকে, ততক্ষণ ফইয্যন্ত মুখে বুকে সব সময় আমার সন্তান, আমার সন্তান, আঁর ফোয়া, আঁর ফোয়া হইয়েরে গজা আল্লারে গছাই দে দে, উনর নাম অইয়ে দে মা বাফ। এত সহজ ন। যারার মা বাফ আছে, ও ভাই, অনর ঘরত জন্নত আছে। গাড়ি বেরি বেরি এডে গেলে যাওয়ার কি দে? এডে যঅ, ঘরত যঅ। অডে যাইয়েরে যেভাবে বাবা হইয়েরে ডাক মারর, আজিয়া এত বছরত্তে তোঁয়ার মুখদি আওয়াজ ফুডাইল দে বাফ ইবারে একবারও তো মহব্বত গরি আব্বু হই ন ডাহ। দুনিয়ার মইধ্যে হনো পীর সাব, গৌসুল আজম, গৌসুল আসগর যত গৌস অইবক, চাইলে সোয়াব অইবো, এইল্লা হনো মিক্কা কিতাব নয়, কিতাবর ডালত মইধ্যে লেহা আছে না হঅ চাই। কিন্তু আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, অনর জন্মদাতা বাফ, গর্ভধারিণী মা, এই মা বাফ দুনুজনরে যদি অনে রহমতর দৃষ্টিদি, ভালোবাসার নজরে, ভালোবাসার দৃষ্টিতে, মুহাব্বতর নজরে মা বাফর মিক্কা যদি একবার হনো সন্তানে দৃষ্টি দিয়ে দে অয়, পয়গাম্বরে ফরমাদ্দে কবুল অইয়ে দে হজর সওয়াব আল্লায় দান গরিবো। সাহাবি উগ্গা থিয়াই গিয়ে। إن نظرت في كل يوم 100 مرة। হুজুর, এন অইলে আঁই যদি আঁর মা বাফর মিক্কা ডেইলি 100 বার চাই, মহব্বতর দৃষ্টি দিয়েরে। আল্লার নবী হদ্দে, তুঁই আল্লারে দুনিয়ার সরকারর নাম মনে গরি গিয়ো দে নি? বাজেট ফুরাই গেলে জিনিসর দাম বাড়াই ফেলাই দে। দুনিয়ার মইধ্যে যত সরকার আছে, আছিল, আইবো, উন বেগ্গুন অইয়ে দে দিলে ফুরাই দে সরকার, দিলে ফুরাই দে সরকার। আল্লাহ হদ্দে, আমার সরকার ইবা এমন সরকার, আঁই দিলে ন ফুরাই। দুনিয়ার মইধ্যে যেত্তর সরকার অইবক, যেত্তর মানুষ অইবক, মানুষর পরিপূর্ণ প্রয়োজন ফুরা গরিত ন ফারে। তিনজন এক্কুবারে মাতিলেও ন উনে। চাইয়ো না। আজিয়ার প্রধান অতিথি জনাব ডাক্তার আ ম ম মিনহাজুর রহমান। ইবা যদি এডে আইয়ে আজিয়া, তো এক্কু ফোঁয়ারে যদি চাইর ফাঁচজন যাইয়েরে, ডাক্তার সাব ইন্দি আইন, ডাক্তার সাব ইন্দি আইন, ফাঁচ ছজনে মাতিলে ডাক্তার সাবে কি হইবো? হলেই হজনর কি, তিয়া, একজন একজন হ। হইবো না ন হইবো? ন মাতর। হদ্দে উয়া দুনিয়ার মইধ্যে যেত্তর ডাক্তার অইবক, যেত্তর নেতা অইবক, যেত্তর এমপি অইবক, যেত্তর মন্ত্রী অইবক, মন 4 অইবক, মন 5 অইবক, যত বড় অইবক, এক্কুবারে চাইর ফাঁচজনে মাতিলে কিয়ার কি ন বুঝে? সব বন্দা হইল্লা দুর্বল। এই, এক্কুবারে চাইর ফাঁচজনে মাতিলে বুঝে না? আর আল্লাহ হারে হয়, হদ্দে, لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد واحد। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, আঁর সরকার হইল্লা সয়া। তোঁয়ারা তো চাইরজন এক্কুবারে মাতিলে কিয়ার কি ন বুঝো। আল্লাহ হদ্দে, তোঁয়ারার আগে যেদুগ্গুন আছিল, ফরে যেদুগ্গুন আইবো, যেদুগ্গুন মরতফোয়া আছিল, যেদুগ্গুন মাইয়াফোয়া, শুধু মানুষ নয়, জিন অল ফইয্যন্ত বেগ্গুন মিলিয়েরে এক টাইমর মইধ্যে প্রত্যেকজনে আলাদা আলাদা জিনিস যদি আমি আল্লাহত্তুন খুঁজে দে অয়, فأعطيت كل سائل مسألته ما نقص من ملكي شيئا। আল্লাহ হদ্দে, বেগ্গুনর মনর বাসনা ফুরন গরি দিয়ুম দে আঁই, আমার রাজত্বত্তুন এক চুল ফরিমাণ হমিতো নয়। সুবহানাল্লাহ। এডে দুনিয়ার মইধ্যে চাইরজনর গিন এক্কুবারে ন বুঝের। আল্লাহ হদ্দে আগর ফরর, মাইয়াফুয়া মরতফুয়া, মানুষ, জিন, মখলুক বেগ্গুন এক্কানদি অইয়েরে, এক একজনে এক এক্কান। হারন দুইজনে যদি এক্কান চায়, ঠিক আছে, তারা দুনোজন এক, ইতো লগই, হ্যাঁ, হইত ফারে। ইয়াইল্লা ন, এক একজনে এক এক্কান যদি চাই দে অয় আল্লাহত্তুন, আল্লাহ হদ্দে আঁই বেগ্গুনর মনর বাসনা মুহূর্তর ভিতর ফুরা গরি দিয়ুম দে, আঁর রাজত্বত্তুন এক চুল ফরিমাণ ন হমিব। সাহাবি ইবা হদ্দে, হুজুর, إن نظرت في كل يوم 100 مرة, আঁই যদি আঁর মা বাফর মিক্কা ডেইলি 100 বার দৃষ্টি দিই, দৃষ্টি কেনে ন দিবান ওয়া, দৃষ্টি কেনে ন দিবান ভাই? অনর মা অদ্দ বাফ যেতদিন আছে হনকিয়ায় দাম ন দে, চোখ হাডনর সাথে সাথে বুঝিত ফারিবান দে, বউত সন্তান অল এন আছে দে, মা বাফ তাহিতে কদর ন গরে, কিন্তু মা যেঁত্তে চোখ হাডি ফেলাইবো, বাফে যেঁত্তে চোখ হাডি ফেলাইবো, মায়ে যেঁত্তে মোবাইলর মইধ্যে বারবার কল দে বিরক্ত লাগে, মোবাইল ইবা নম্বর ইবা ব্লক লিস্টিত ঢুকাই দে, কল আর দি ন ফারে ফান। কিন্তু এন এক্কান সময় আইবো দে ভাই, মা লেহা নম্বরত্তুন আর জিন্দেগিল্লাই কল ন আইবো। অনে রাস্তার মইধ্যে বিফদত ফরিবান, বুঝাইবাল্লাই কিয়ারে ন ফাইবান। মানুষ বেগ্গুন ঘুম যাইবোই, অনর খবর হনকিয়ায় লইতো নয়। এতাল্লাই আল্লাহর পয়গম্বরে ফরমাদ্দে, ও আঁর উম্মত অল, দুনিয়ার মইধ্যে যারার মা বাফ আছে, মা বাফরে রাজি গরি ল। দুনিয়াত যদি মা বাফরে রাজি গরিত ফারিগন দে অয়, আরশে আজিমত স্বয়ং আল্লাহ রাজি অই যাইবো, সুবহানাল্লাহ। মা বাফ যেঁত্তে এন্তেকাল অই যাগই, বউত ফুয়া মা বাফর কবরত যাইয়েরে গুজরি গুজরি হাঁদে, হদুনরে দেহা যায় দে এডে ফরি যাগই, নেড়ি যাগই, মা হারা বেতা সইজ্য গরিত ন ফারে, বাফ হারা হষ্ট সইজ্য গরিত ন ফারে, গুজরি গুজরি হাঁদে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ ও আব্বাজান, আম্মাজান, ফুরা জিন্দেগি ভর আঁরারে মানুষ গরিবাল্লাই জীবন উৎসর্গ গরি দিলান, আঁরারে মানুষ গরিবাল্লাই খেত ফসল গরি গরি, চাষ গরি গরি, হাট্টা বাইয়্যুম বেচি বেচি, আলু বেচি বেচি, ইস্কুলর মইধ্যে বেতন দিবাল্লাই, প্রাইভেটর মইধ্যে খরচ দিবাল্লাই। ও মা, ও বাফ, ফুরা জিন্দেগিয়ান আঁরারে মানুষ গরিবাল্লাই অনরা জীবন শেষ গরি দিলান। আঁরা যেত্তে এক্কা গরি বড় অইলাম, আধা কেজি আঙ্গুর আনিয়েরে হাবাইবার সময় অইয়ে, আঁরা যেত্তে এহন কিছু ফইসা হরি হামাইবার অক্ত অইয়ে, ও মা বাফ দুনুজন কবরত গেলি গই দিনে, এভাবে খেদমত গরিত ন ফারিগিয়ুম দে হনদিন তো কল্পনা ন গরি। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এতাল্লাই ও জোয়ান ভাইঅল, যুবক ভাইঅল, খবরদার, যারা মা বাফর দিলর মইধ্যে হষ্ট দিয়ো, মা বাফল্লা মাত বুলদ্দ নাই, তাড়াতাড়ি সময় আছে। দুনিয়াত আল্লায় ধ্বংস গরি দিবো, আখেরাতত তো জাহান্নামত যা ফরিবো। মা বাফ হয়দুন এমন দামি দৌলত, মা বাফ হয়দুন অইয়ে দে জানর নান, বউ অইয়ে দে লুঙ্গির নান। লুঙ্গি এক্কান গেলে কেরানিয়ার নিউ মার্কেট গেলে হাজার হাজার ফাইবা দে। জান যদি একবার যাগই দে অয়, মার্কেটর মইধ্যে জান ফাআ ন যায়। মা বাফ অইয়ে দে জানর মতো। বউর হতা ধরি মা বাফ ছাড়িয়েরে কিয়ল্লা গেলি গই দে ভাই হঅ চাই। কিয়ামতর ময়দানর মইধ্যে আল্লার আদালতত জোয়াব দিয়া ন ফরিবো না? عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ আল্লার পয়গাম্বরে ফরমার, ও আমার সাহাবি, হনকিয়ে যদি ওই বয়স্ক বাফ ইবা ক্লাস 3 অদ্দ ন ফরে, শিশু শ্রেণী ফরগিল দে, সাইন অদ্দ গরি ন জানে, মুখত মইধ্যে হনো ছিরি নাই, নাকত মইধ্যে এক্কা এক্কা শিনও দেহা যার, চোগত মইধ্যে কেতুরও দেহা যার, হানত মইধ্যে গুইনও দেহা যার, চেহারা হনো তেমন সুন্দর নয়। তারফরেও পয়গাম্বরে ফরমাদ্দে, এইল্লা বাফ ইবার মিক্কা চাইয়েরে যদি হনকিয়ে এন হয়, ইবা আঁর আব্বায়া, আঁরে হাঁদত গরিয়েরে লই লইয়েরে বেড়াইল দে ইবা আঁর বাফিয়া, আঁরে আঁডানি শিকাইল দে ইবা আঁর বাফিয়া। ও ভাই, এইল্লা যদি একবার রহমতর দৃষ্টি দি বাফর মিক্কা চাইয়ন দে অয়, পয়গাম্বরে ফরমাদ্দে, উম্মত, তুঁই চঅনর সাথে সাথে এক্কান কবুল অইয়্যে দে হজর সওয়াব আমলনামাত আল্লায় দান গরিবো। সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. তইলে যারা মা বাফরে হষ্ট দিয়ে, রসুলে ফরমাদ্দে ইতারা ধ্বংস। জিবরাইলে প্রস্তাব দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়্যে? আমিন হইয়েরে ওই প্রস্তাব ইয়ানর সম্মতি দিয়ে। প্রস্তাব ইয়ানর কি দিয়ে? সম্মতি দিয়ে। তইলে বুঝা যাদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যারা মা বাফর লয় বেয়াদবি গরে, ইতারার বেফারে জিবরাইলর প্রস্তাব, আঁরার নবীর আমিন, ইন অ্যাডজাস্ট অইয়্যে, মিললে আল্লাহ ইতারার ধ্বংস অনিবার্য। এতল্লা কিতাবত আছে যে যারা দুনিয়াত মা বাফরে হষ্ট দে, শাস্তি আল্লাহ দুনিয়াত দিয়েরে দেহাই। আখেরাতর ন দিবো দে ন, আখেরাতর গিন এডে আছে। দুনিয়ার মইধ্যে শাস্তি দিয়েরে দেহাইবো দে কিয়ল্লা, তামাম দুনিয়ার মানুষরে শিক্ষা দিবল্লা। মা বাফর লগে বেয়াদবি গইল্লে। যেত্তে তৃতীয় সিঁড়িত ঠেং দিয়ে, আল্লার পয়গম্বরে হঅদ্দে আমিন। সাহাবায়ে কেরাম অক্কলে হঅদ্দে, হুজুর, ইয়া কিয়ল্লা হইয়্যন দে আমিন? হঅদ্দে ওই মানুষ ধ্বংস অই যক গই, যারা ফুরা রমজান মাস ফাইয়্যে, সেহেরির অভাব ন আছিল, 10 আইটেম, ইফতারি 20 আইটেম, হঅর মার্কেটর সেরা ইন, ইন বেগ্গিন রমজানর মইধ্যে প্রস্তুতি লর। আঁরা তো রোজা হাডাই দে কি দি? শফিক দি। ফুকাহায়ে কেরাম অল, এহন যদি ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির মতো ফকিহ তাইলে, ইদ্দে নুয়া হঅর ফিঁদন্নান মকরুহ অই ফেলাইতো। হারন এন দে, তের ফুরা রমজান মাস ইবা অইয়্যে দে ব্যবসা। রমজান ব্যবসা গরে দে, এবাদত গরে দে। ইয়ার দেশর মইধ্যে ফুরা 11 মাস টিঁয়া চুরি গইল্লে রোজার ডাহাতি গরে। আরব কান্ট্রির মইধ্যে 11 মাস ব্যবসা গরে, রোজার মইধ্যে খেদমত গরে। আঁরার এডে 11 মাস চুরি গইল্লে রোজাত ডাহাতি গরে। 300 টিঁয়া হঅর। ইতে হঅদ্দে রোজা মুখল্লা হইদ্দে, আরাম, ইফতারর টাইমত ইয়া, বিশ্বাস ন গরিবি তে আল্লার বন্দা অইলে। ফছিম মিক্কা হইদ্দে। 1700 টিঁয়া কিনা দে, 1800 টিঁয়া দিলে দিবি লাগবে। রোজা লইয়েরে। ইতে রোজা থাইক্কে দিয়ে বিশ্বাস গরাইবল্লা। আল্লার পয়গাম্বরে বয়ান ফরমার, উম্মত, ওই মানুষ ধ্বংস, যিবায় ফুরা রমজান মাস ফাইয়্যে, রোজা গেইয়্যে, হাডাই ফেলাইয়্যে রোজা, কিন্তু রমজানর মইধ্যে জীবনর গুনাহ মাফ গরাইত ন ফারে, গুনাহ দে তাগিয়্যই, রোজা গেইয়্যই, গুনাহ তাগিয়্যই, ইতে ফাইয়্যে দে কি? ইফতারি, সেহেরি, হঅর-সুয়র, ইন ফাইয়্যে, আর কিছু ন ফায়। পয়গাম্বরে ফরমাদ্দে, মানুষ ইবা ধ্বংস অই যক গই, মানুষ ইবার ধ্বংস অনিবার্য। প্রস্তাব অইয়্যে দে জিবরাইলর, আমি নবী আমিন হইয়েরে আল্লার হাঁছে ইয়ান গ্রহণযোগ্য গরাই দিলাম। এতল্লাই সামনে রমজান মাস আইয়ের, বেগ্গুনে রমজানল্লা প্রস্তুতি লঅ গই, এবাদত গরি গরি রমজান হাডাইবল্লাই চেষ্টা গর গই। রমজান মাসর মইধ্যে বেশাবেশি কোরআনে মজিদর তেলাওয়াত গর গই। রমজানল্লাই কোরআনল্লাই গভীর সম্পর্ক। এই এক্কান কোরআনি কেন্দ্র মারকাজুল কোরআন। এই কোরআনি কেন্দ্রর সভাত্তুন এই জিনিস্সান আজিয়া লই যঅনিয়া। রমজান মাসর মইধ্যে কমপক্ষে প্রত্যেক মুসলমান এক খতম কোরআন শরীফ বাধ্যতামূলকভাবে ফরিবা। হ খতম? ফারিবান নে ইনশাআল্লাহ? ইবার উগ্গা সুন্দর পদ্ধতি আছে। ফতি ফরজ নোয়াজর আগে এক ফাতা, ফতি ফরজ নোয়াজর ফরে এক ফাতা, দুই ফিষ্টারি। ফত্যেক ফরজ নোয়াজর আগে এক ফিষ্টা, মানে এক ফাতা, ফরে এক ফাতা। তইলে এক অক্তর মইধ্যে হ ফাতা অইয়্যে? আগে এক ফাতা, ফরে এক ফাতা অইলে দুই ফাতা। ফাঁচ অক্তর মইধ্যে হ ফাতা অইবো? 10 ফাতা। 10 ফাতায় এক সিয়ারা, 10 ফাতায় এক সিয়ারা। তো ডেইলি যদি এক সিয়ারা অই যায় 30 দিনে, তো হয়তো রোজা 29 অইলে তো ঈদর দিন রাতি আর সিয়ারা ফরি দিবে। কমপক্ষে কমত ফুরা রমজান মিলিয়েরে এক খতম কোরআন শরীফ ফরি ন ফারিবো? যারাত্তুন সুযোগ আছে, এতেকাফ তাইবে। আঁরার দেশত এতেকাফ তেতেকাফ ইন এনে এতে হাফ দিবল্লা চাই দে। উগ্গা এতেকাফ আর উগ্গা এতে হাফ। ওই জানালাত দিয়া, "কিরে, ইসারে কি কি আছে ওডা দিয়া? এডিক্কে ন ফাটাবি না ওডা, আঁরা এতেকাফ থাক্কি।" এতেকাফ থাক্কি দে না, এতেকাফ দিবল্লা থাক্কি দে। আঁরার দেশর মইধ্যে শর অই গিয়ে দে এতেকাফ হদে বুড়া বুড়ির হাম। ন, ন, জোয়ান অলেও চেষ্টা গরো। 10খান দিন যদি অনে আল্লার ঘরর মেহমান অইয়ন দে অয়, অনর আল্লার লয় এক্কান সম্পর্ক ন অইবো? এতল্লা মার্কেটিং, শপিং যা আছে, ইন রোজা বিশ্বর আগে আগে শেষ গরি, যুবক অলে এতেকাফ থাইবল্লা চেষ্টা গরো। কিয়া? হদে অনর ঘরত যদি এরকম মানুষ, বারগো মানুষ, বাঁশখালীত্তু হাম গইত্তে আইস্যে, অথবা চকরিয়াত্তু হাম গইত্তে আইস্যে, ইবা অনর ঘরর মইধ্যে একদিন, দুদিন, চাইর দিন, ফাঁচ দিন থাইক্কে, অনত্তু ইবার লয় এক্কান সম্পর্ক ন অইবো? ন মাতে। ইবার লয় ফইলা দিন ন মাতে, দ্বিতীয় দিন চাইয়ে, তৃতীয় দিন কি যাইবা না? গা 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 মলা চলো না। চতুর্থ দিন, চলো দোস্ত, চা হঅ। পঞ্চম দিন, ও তো গই, আজি এত তুঁই দাই ফ্রেন্ড। নম্বর টম্বর লই ফেলি। ষষ্ঠ দিন, আইডি টাইডি লইয়ে, লিংক টিংক লইয়েরে, অ্যাকসেপ্ট, কেন কেন হয় যে, অ্যাকসেপ্ট ট্যাকসেপ্ট গরি গিয়ে। আমার ইয়ার ফরে 10 দিনর ভিতরে একবারে গভীর সম্পর্ক অই গিয়ে। হয়তো দুনিয়াত যদি অপরিচিত উগ্গা বন্দা আর উগ্গা বন্দার লাই 8-10 দিনে যদি এদ্দুর সম্পর্ক অই যায় গই, এই যুবক, আল্লার ঘরর মইধ্যে রমজান মাসত রহমতর, বরকতর, মগফিরত, নাজাতর মাসর মইধ্যে তুঁই আল্লার ঘরর মইধ্যে 10 দিন অবস্থান, আল্লার অনর লয় এক্কান গভীর সম্পর্ক অই যাইবো, ইনশাআল্লাহ। এতল্লাই এতেকাফ তাহিলে এতে এক্সট্রা আরো হদিন এবাদতর সুযোগ অয়। যারা এতেকাফ তাহে ইতারা লাইলাতুল কদর ফায় দে ইয়ানত হনো সন্দেহ নাই। কিন্তু আঁরা তো এডে আতা একদিন আতাই দিয়ে। ইবা 27 এরিব। আঁরার দেশত হয় দে আতাই। এদিন ফুরা রোজা টিয়া মসজিদত রইয়ে দে অইলেও ওডা কেরানিয়ার তো 5 টিয়া দি টেক্কা উগ্গা লই তো আইয়ে এরে। আশা গরে দে। ইয়ানও হম নয় আবার। এই শবে বরাত, লাইলাতুন নিসফি মিন শাবান। ইবার মইধ্যে হদে ইন এবাদত ন গরো, এবাদত গরনত্তু বড় বাইচ্চা হানাত তাহন ভালা। হ্যাঁ, হদ্দে ন নে? ন হয়? কিয়ল্লা হইয়ে দে? আঁরার যুবক অলে যেঁত্তে নাকি আলেম ওলামাত্তুন বিমুখ অইয়েরে ইউটিউবত দুঁর মারি গিয়ে, ইন আর ন উনের, কি হঅ চাই, নুয়া নুয়া হইলে গম লাগে, নুয়া ফুনাত দিয়ে। ইন নুয়ারি। এতদিন আঁরা ফুরান দিন হই আইস্যি দে, ওই দিন অইলে এক্কা এবাদত গরিবো। এব্বে ন গরনত্তু বড় এক্কান দিন মসজিদর ভিতরে ইয়াত বইয়েরে এক্কা হাঁদিলে টাঁদিলে, আর বাদ দি মোবাইল চিবনত্তু বড় ইয়ান ভালা অইবো। এত ঠেকমান অইলে আল্লার রহমত ফাইবা, তো আঁরা এদ্দুর হই দেরি। হামাহা এদিন এবাদত গরা ফরিবো, নইলে কাফের অই যাইবো, হই দেরি আমি। তুই যুবক অলে যেত্তে ন ফুনে, ইতারার গিন ফুনের, এতল্লা ইতারা আবার আইয়েরে চাপ দিয়ে ধরে গরি। হদে এডে যনত্তু বড় বেশি হানাত যাবি, নাউজুবিল্লাহ। দেখেন? এনে বই তাহানত্তুন বারা, ব্যাং গরি বই তাহান, বই বই গিবত মিছা হতা ইনত্তুন বারা। এনে বইয়েরে একবার দরুদ শরীফ ফরন ভালা না? গুনার হতা হঅনত্তু একবার দরুদ শরীফ ভালা না? তো এনে এডে দোয়ানর মইধ্যে বই বইয়েরে টেলিভিশন চঅনত্তু বারা, রেতিবার মইধ্যে দুঁরনত্তু বারা, আল্লার ঘরত বইয়েরে এক্কা গরি হান্নাহাটি গরন ভালা ন অইবো? তো হদ্দে ইতে আগে ন গরে তো, আগে ন গরে দে ইয়ান জানি তো, তো আজিও ন গরিলে আজিও ন গরিবো দেরি। আজিও যদি ন গরে দে অয়, তে এব্বরও ন গরিবো। ইয়া আগেও ন গরে, ফরেও ন গরে, মাজত এক্কান দিন গরি। আঁরা হইদ্দে ইয়ানরে গনিমত বুঝ। এক্কান দিন ইতে যেত্তে রাতিয়া মসজিদত হাডাইয়ে, মানুষ অল যেত্তে হান্নাহাটি গরের দে ইন দেইক্কে, হঠাৎ আতিক্কা বুঝত আইগিয়ে দে কিরে, এদুন মাইনষে হাঁদের গুনা গরি দে, আঁই এদিন গুনা গরি, আঁত্তু হাঁদানি ন আইয়ে। দিল এন কেউ গেল গই। আতিক্কা মেজাজ পরিবর্তন অই, এন তওবা গরি দে, এক্কুবারে ফাঁচ ওয়াক্ত নমাজি অই গিয়ে। এইল্লা শত শত যুবক আছে। এতল্লা একদিন ইয়ানও হম নয়। লাইলাতুল কদর ইবারে হনিক্কা অস্বীকার গইল্লে কাফের অই যাইবো। কিল্লা কোরআন শরীফত ডাইরেক্ট আছে, "ইন্না আনজালনাহু ফি লাইলাতিল কদরি।" যারা এতেকাফ তাহে ইতারা লাইলাতুল কদর ফায়। ইতারা কি ফায়? লাইলাতুল কদর ফায়। তাল্লাই রমজান ইবারে এবাদতর লাই তৈরি গরো, এবাদতর প্রস্তুতি লও, এবাদত গরিবার মন মানসিকতা তৈরি গরো রমজানর মইধ্যে। মার্কেটিং, শপিং, ইস্তারি মিস্তারি ইন আল্লাহ অটোমেটিক আনি দিবো। বেশাবেশি এবাদত দিয়েরে হাডাইবল্লা চেষ্টা গরো। যদি এবাদত দি হাডাইয়ন দে অয়, গুনাত্তুন বাইচ্চন দে অয়, অনর জীবনর গুনা রমজান শেষ অইবার আগে আগে গুনাও শেষ অই যাইবো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আজিয়ার মাহফিলর প্রধান